มตัสสะปิเกวะโตอรหะโตสัมมาสัมพุทธัสสะนะโมตัสสะปิเกวะโตอรหะโตสัมมาสัมพุทธัสสะนะโมตัสสะปิเกวะโตอรหะโตสัมมาสัมพุทธัสสะนะมัทธรัตนัตยัสสะตูลพระองค์ខ្ញុំបកណ្ណំចាស់សូមលើកកំបងកងអัญជលីគោរពនិងនមស្ការចំពោះព្រះប្រជុំបីនៃបត្រៃរតគឺពុទ្ធរត1ធម្មរត1និងសង្ឃរត1ដោយសេចក្តីគិរវៈចេះថ្លាសមាស្ការក្រត់ថ្វាយបង្គំចំពោះបកណ្ណាគុណចាស់លោកអូនចាស់គ្រប់ព្រះអង្គដោយសេចក្តីគិរវៈចេះថ្លាសមាស្ការក្រត់ថ្វាយបង្គំចំពោះគុណចាស់គ្រប់ព្រះអង្គទាំងក្នុងនិងក្រៅប្រទេសចម្រើនពរញាតិញោមពុទ្ធបរិស័ទសាធុសប្បុរសប្រុសស្រីជាពិសេសគឺបងប្អូនចាស់ផ្ដើមទានប្រធានអង្គការណាបងប្អូនសាស្ត្រនិស្សិតមិនទាន់បានមកជុំគ្នាទេណាសប្បាយចិត្តបងសប្បាយចិត្តដែរឃើញបងប្អូនចេះស្រឡាញ់រាប់អានព្រះពុទ្ធសាសនាចេះស្រាប់ធម៌ចេះធ្វើបុណ្យចេះបដិបត្តិប្រតិបត្តិខ្លួនតាំងពីនៅវ័យនេះណាគឺលោកគ្រូសប្បាយចិត្តណាណាអត់មានសប្បាយចិត្តអីជាតិដល់ទៀតទេណាដោយដែលលោកគ្រូធ្លាប់បញ្ជាក់អង្ការពីយើងជួបជុំគ្នាថ្ងៃមុនអញ្ចឹងថាលោកគ្រូខំលះបង់រាល់ថ្ងៃនេះគឺដើម្បីបណ្ដោះសាប្រុសផ្នែកគណិតរបស់បងប្អូនណាតំពាំងស្នងឫស្សីក្រោយនឹងហើយឲ្យចេះស្រឡាញ់ពុទ្ធសាសនាស្រឡាញ់អរិយធម៌វប្បធម៌ប្រពៃណីទំនៀមទម្លាប់អក្សរសាស្ត្រភាសានិងអវ័យដែលជាតិយើងមានដែលដូនតាយើងបន្សល់ទុកមកណាឲ្យបងប្អូនចេះស្រឡាញ់ចេះរក្សាការពារស្រឡាញ់ជាតិស្រឡាញ់សាសនាស្រឡាញ់គ្រួសារស្រឡាញ់ខ្លួនឯងណាហើយស្រឡាញ់គ្រួសារនិងស្រឡាញ់ខ្លួនឯងស្រឡាញ់សង្គមជាតិតាមរយៈអីណាតាមរយៈការទទួលយកនូវផ្នែកគំនិតនៃការអប់រំបងហើយថ្ងៃនេះគឺមានបងប្រុសនិស្សិតហេងលៀងហៈបងនិស្សិតលីកំហុងនិស្សិតភឿនចន្ទធីនិស្សិតត្រីវិរៈនិស្សិតជារតពលរិទ្ធនិស្សិតតារាលីឈិនហូនិស្សិតមានមិត្តនិស្សិតឈៀនសុភ័ក្រនិស្សិតហេងលៀងអាននិស្សិតហធីដាមាសនិស្សិតអ៊ីមសុផាន់នីណានិស្សិតអ៊ូវណ្ណរីនិស្សិតអ៊ីមនិមលនិស្សិតកើតរតសខុននិស្សិតលុនណេនិស្សិតសោតសុភិរៈនិស្សិតម៉ៅផននិស្សិតខុននិស្យានិស្សិតលីសុភាវិសុទ្ធនិស្សិតអៀងមេងហងណានិស្សិតតេងកំលៀងនិស្សិតសំកលច័ន្ទសរីរតសរីនាតនិស្សិតលុចសុផាន់ម៉ៃនិស្សិតសុងសុភានិស្សិតរ៉េតសុគុណនិស្សិតភឿនតិតនិស្សិតជ្រុនសធានិស្សិតសមឿនប្រែកនិស្សិតកែត្រដែតត្រណែតក្រណែតនិស្សិតកាំងស៊ីខៀងនិស្សិតគិមរតនានិស្សិតឆែមរដេននិស្សិតឈៀងសវណ្ណឋានិកានិស្សិតអង្គសគុណមនីរតនិស្សិតង៉ែតមូលីកានិស្សិតសុខហេងរួមទាំងសិស្សនិស្សិតនៅក្នុងសាកលវិទ្យាល័យភូមិបណ្ឌកសិកម្មទាំងអស់ណាព្រមទាំងបងប្អូននិស្សិតសកលជាឡាយផ្សេងផ្សេងគ្នាដែលតំណាក់តំណងរាប់អានគ្នាមានសទ្ធាចេះខ្លាមូលមតិគ្នាជាឯកច្ឆន្ទផ្ដើមនឹងប្រពន្ធពិធីបន់ការប្រាក់មួយដើម្បីប្រមូលបច្ច័យរួមជាមួយខ្ញុំបកលណាធម៌ភាពដើម្បីកសាងសាលាបឋមសិក្សាជូនកុមារខ្មែរយើងនៅខ្សែបន្ទាត់ព្រំដែននៅភូមិពោធិវង្សឃុំបសោតស្រុកស្វាយទាបខេត្តស្វាយរៀងសាលាបឋមសិក្សាពេជ្រមន្ត្រីណានៅខាងស្វាយរៀងឯណោះហើយសบายចិត្តដែលឃើញបងប្អូនចេះសាមគ្គីគ្នារួមគ្នាអាការសាមគ្គីហ្នឹងវាផ្ដើមចេញពីអញ្ចឹងទៅហ៎ណាហើយមិនមែនតែសាមគ្គីរឿងហ្នឹងមួយទេរឿងច្រើនទៀតដែលយើងត្រូវចេះសាមគ្គីរួមគ្នាណារឿងជាតិក៏យើងត្រូវសាមគ្គីគ្នារឿងអ្វីក៏ដោយបើបាត់តែធေါ်សាមគ្គីនេះគឺមិនរីកចម្រើនទេណាសង្គមគ្រួសារមួយតែប្តីប្រពន្ធពីរនាក់តែរត់ចាប់ពីមនុស្សពីរនាក់ឡើងតែកាលណាគ្មានសាមគ្គីគឺរោគភាពសុខចម្រើនអត់ឃើញទេណានៅពេលដែលបងប្អូនមានភរិយាមានស្វាមីទៅណាបងប្អូនយល់អំពីតម្លៃនៃធម៌សាមគ្គីសន្តោសសង្គ្រោះសាមគ្គីរួមរមគ្នានេះមានតម្លៃប៉ុណ្ណាណាគ្រួសារប្តីប្រពន្ធដែលអាចរស់នៅសុខដុមរមនារវាងគ្នាទៅបានគឺអាស្រ័យលើសាមមានធម៌សន្តោសសង្គ្រោះគ្នាមានការសាមគ្គីរួមរមគ្នានឹងហើយទើបបានសេចក្តីសុខនិងសេចក្តីចម្រើនណាហើយមិនមានពេលវេលាវែងចង់បញ្ជាក់ពីអានិសង្សបុណ្យផ្កាប្រាក់ឲ្យបងប្អូនបានស្ដាប់អានិសង្សបន្តិចមុននឹងចូលអានិសង្សហ្នឹងសូមប្រើបន្តិចណាដោយលោកគ្រូបញ្ជាក់អញ្ចឹងណាសាមគ្គីគ្នារួមរមគ្នាថែរក្សាអវ័យដែលយើងមានណាមុននឹងលោកគ្រូមកនេះលោកគ្រូប៉ើងណាអ៊ីនធឺណិតឃើញគេផ្សាយរឿងជនជាតិបារាំងម្នាក់
ชมเซริเวลจังเอเซริเวลจังก็มากอดดันนกนกนกได้ไปให้จิชมขอบชมกอดเมื่อโยมเมื่อตะกงนกสะเพอกังกรองน่ะยังเมื่อกรรมที่อบรมสมัยนี้การศึกษาเรียนโสดเมียนชราอันปปอนชราอันรูปเพียบได้ยังไอตัวยกบานนะจนชีดบารังชมเซเซรบีน่ะเซรบีจนชีดบารังบานปปุนขมาไอ้กอดสลายจิตสักขมาสลายเอาไว้เด็กขมาเมียนกอดในใจทันจังปอกอดท่าปฏิมหามนายเดลออกจาเลือดปิภพโลกเอาไว้เดลมหามนายเมียนหายยังเหมือนเมียนตายปฏิมหามนายแตงโนมันประกอบทำเมียนเอาไว้เดยังเมียนเตะกอดในใจทันจังกอดในใจท่าปฏิทมทมเดลออกจาโนมันประกอบทำเมียนเอาไว้เด็กโดยขมาเมียนเตะโดยจีงกอวัดไอ้เลือดปิภพโลกเนี่ยน้าเมียนโดยขมาอันเมียนเตะน่ะเมียนแต่ลุยติบอกขมาจะเตะการกับอันดังบันเมียนบ่บ่ท่าเอาเมียนดำกับน่าน่ะเจ็บก็เจ็บชัยโดยขมาอันเมียนเตะให้กอดสลายมวยเตี้ยกืออะไรจะทอบปะทอได้จุ่มนักนั่งสมบูรณ์ใบประบอกขมาน่ะกอดท่ากอดบานปปุนขมาปนไตปปุนกอดอับโจจัดในยัยพิศาขมานี่ยืนส่งไว้จ้ะในไปได้กอดในยัยพิศาดังล้างยืนสับยืนส่งไว้บ่ยืนส่งไว้ท่าประกอบน่ะขมายืนเปิดคลาสมันต่างออกเตะเพื่อจะเอาหล่อเนี่ยตัวรุ่นนึกบอร์เตะปั้นแต่มีนมวยจุ่มนวลโต้คือโดยก่อนยังดังคล้วนจีขมายเจนปิดขมายเตะบานปะได้บอร์เตะหรือบานปะปนบอร์เตะสบายเพลิดเพลินเพลิดจีสักคล้วนเองสมัยแต่พี่สาก็เล่นจ้องในใจพี่สาคล้วนเองน่ะอามาดอสขมายให้เหมือนจ้องปลาพี่สาขมายติดปลาแต่พี่สาเกก็ปราแต่พิศากีกอดท่าปปนเอาเต็มเสาโจจัดปราพิศาขมายให้บอบานตันในใจขมายอัดเจตใส่เตะสอขมายนะเต้าจีกอดได้จีจีสักเด็ดเต้กอดจีเนี่ยบังเรียนปปนกอดใส่สอขมายวิ่งให้ยืงสับไม่ยอมไปยืงสับยืงไปเพียท่าอ๋อชีวิตขมายยืงตาตะมกติดเต้จีเอ้ยเต้จีเอ้ยบ่ยยืงอัดเจตสลายเอาไว้ได้ยืงเมียนเอาไว้ได้ยืงเมียนสอนะให้ดูจีนำเต้จังเมียนในสัตว์มันเนี่ยนักตื่นประลองภายในกันเนตจีวิจิตรศักดิ์ปิดในปฏิจจ์น่ะดอลเปิลกิสัวทันเนตจีจุนจิตรศักดิ์ไอ้อุอิอุโรไอชลายจังเคยอับเฮียนจังปรับตะครูนไอจิตขมายได้ปุบปุบปฏิขมายนั่งคณียโยทับกับอ่อนเท้าจังไปอับเกตตะครูนไอจิตขมายน่ะอ่านังยืนกิดปิจานาลังเวงนะนั่งจังบานจิลครูตัดเวสลาเรียนดอกปรุงได้โดยสายไอโดยสาโยลเคยท่าบ่าวซันจียืงมันปะดอกกอดตามมาไว้ในยืงอาทูบานตีให้บัจจามในใจทำมูลละให้ไอ้บานยืงดาวถนัดปลอรอดนั่งนั่งมาปังยืงส่งยืงเอาแต่เธอได้นะในยืงโยลครูนไอสถานอภิปรกเตยยืงโดยจะทำมาทลอบไปเชื่อเฮยนะปอนทลอบบังไตรได้ตั้งปีขมัยมาทลอบบังไตรได้เมียนเป็นนักทลอบบังไตรทลอบยืงบังไตรน่ะโอตีฮอตะคณีปรำเนี่ยน่ะยืนยอมปอดหรือก็ยอมแม่เชิญกุปปอจะเคียนเคียนนั่งปออาเปรย์เชิญแม่เชิญนกคางคางตักนั่งดำไปเอาไตอยู่เปล่าโจมมากระดาลนะให้บานยืนบังบองมาสำนักโยมากระดาลนั่งมาสำนักออกแต่มาดองปอมุนหนึ่งยืนบังยืนดาวจะตามกับปอเปรย์นกโกลโกลเคียนเคียนจางจางนั่งเอาไตอยู่รถโจกระดาลอย่างนั้นยุติสักรอไงนี่อดขอบคืนหนึ่งเนี่ยบังไตรตีการนาทัวร์ไอ้ปลอรอดในปรุงแดนกอดปะบะมันตีเป็ดกับปะบะสลาเรียนกับอ่อนเอาไว้เอาไว้กับปะบะให้เติร์กบกรกคลางคลาดเตี้ยพ้องนะจีบเพียบกับปะบะพ้องน่ะรถนู้นเหมือนซอกมาลอยหายกอดเจ็ดแต่จูดใดเอเกหรือลกใดเอเกเท่าเท่ารถมันเอากระดาลมูลขณีนึ่งเป็นไงอ๋อก็น่ะมูลขณีโดยเกดังไปคางมาไตรดังไปคางมันเอากระดาลจังน่ะจังต่อยยืงกัดไอ้แมนเตนน่ะให้ตาทมามันได้ไอ้นั่นตึกกัดทำไมนักการหนังยีเอาไว้ได้อาจียีบานเทวไว้ได้อาจเทวบานนักเวทต่อแต่จังออกนี่รูปรวมโดยธรรมะหนังยีจังบัดแต่พอซามกีนี่ชอบหรือใส่อ่างบรรลากาปีครูนปลายอ่างฉบับกระบุนกาปีข้อหรือใส่ใบกลมตะแปงดอกซามกีนี่รกปลอดนี่สลับเปี่ยนนี่ธรรมะนี่ซาหนังยีเงียบเงาะเอายืนแต่ไรพิจารณาหนังจังเธอไม่ยืนรูปรวมนี่ซามกีนี่สลายนี่นักครูซานามเรียนตกยังช่วยคณีรูปรวมคณีซามากี่คณีหลังเวงนักกรมเรียนรกตาเองนักกรมเรียนรกตาเองเตาเจริญรกต่างออกคณีเธอไม่เอารกต่างออกคณีซามากี่คณีให้หลวงครูดาวตะสกเก้าหลวงครูเคยเช่นปอมนอมยุติศาสตร์ละอ่อละอ่อคลักละได้ทลอบเคยนักสกเกย์ปฏิมาณนายพิคละได้หลวงครูเตยนักเคยในสัตว์สกเกย์เช่นปอนนะ
ปดำไก่โลยืงเถื่อนจังเต้าวิริจมรานในสัตว์สกเกกีประชุมเรียนจมูกขณีตีหอตะเกียนสกอลเจลัยเซนขณีกระดอยหรือเรียนสกอลเจลัยจมูกขณีกระดอยในเป็ดได้กีกับปงเรียนหรือก็เรียนจบกีเธอไอ้มวยกีอับโจจัดเธอมาได้ไงกีสหการขณีในสัตว์ในสัตว์นั่งตีหอตะเบาหางมวยปัญญงรองไงอับตอนเรียนแอบว่าปะทอนนั่งได้นำเสริมเรียนเนี่ยจะเอาแต่เรียนคลุนไม่เอาประตกประดักประกาศเรียนคลุนน่ะปัญญบอระเต้กีอับจำใบไม่เอากีสหการขณีสหการนี่อุติฮอธนิสัตปรดับเนี่ยหรือในสัตไรดับเนี่ยนั่นคือจองคือจิตบาดใช้กิบประกาศจิตกรมหุ่นหรือก็สหกิริโต้มุ้ยนะอาชีวกรรมขนาดโต้มุ้ยมาชงดับบ่งกิสหการนี่รูรวมคือเพื่อน่ะปัญญงตาส่วนนั่งตาดับมาภายเนี่ยเราเนื้อฉลุกนี่ประกงเงี้ยกิบประกาศตอนบานจูบใจบ้างตอนแปะกระดาษบ้างฉลุกในใจกรมหุ่นหนึ่งบาทนั่งเมาไปเยอะกว่าตอนเนี่ยนะวับปะทอซามกีคือเพื่อการจมุ้ยคือหนึ่งนะหนึ่งครูครูการได้ประหารติดติดเอายังเรียนรู้ยังไม่เอาเจ็ดสามกี่คืนสลายคืนน่ะแล้วโชว์เรื่องอานิสงบอนกายืนติดจับอานิสงกาประนี่เนี่ยเพื่อพิธีบอนกาประปัจจุบันปุตตะกาลูกครูพิจิตรปรามประวัติเรื่องบอนกาหนึ่งติดสันสมัยปุตตะกาลมีได้ปัจจัยกี่อัฐเพื่อกาประโดยยืนเตะอัฐเพื่อจิบกาลอยเดือดเลยนี่เท่านั้นนะบ่กี่นักคนเปรียสมาสามปุตกี่ยอบกาวิริจิตรคือการทอมมิจิตรสักๆนั่งยอตบูจีกุนไตมาดองอัดมีนกิจจการประไอดองไฮมาโดยยืงอะไรนี่ตีไอยืงสู้ทำมูลละไฮไอบานจีสมัยเปรียยืงทูบการทอมมิจิตรอ่าเราบอนการทูบการลุยนี่กิสู้จังอ่ะถ้าวิเคราะห์คณิตตรองสมัยการนะบนการในแต่การแต่ได้ตรายแต่ข้อเคลียร์ข้อตรองสมัยการสมัยเปรียการปราบปรากฏปราโดยลุยกะตีนะโดยจีการก่อสร้างกฎเปรียวิฮีไอตีเสนาสนะสำหรับซองไอ้กิดเพื่อปิดใดปุ่ออัดตอนเมียนใดเมียนสิมองเมียนอัดไอ้โดยยืงอะไรในเตกิดเพื่อปิดใดปุ่อนะกิดเพื่อปิดใดปุ่อนะไฮสกอร์ใดปุ่อเด้โดยจริงก็วัดไอ้เพื่อปิดใดต่างอ่ะไอ้เนี้ยนะใดปุ่อยกหมดหนักมอปูนปรองเนื้อเพื่อจิตใดเพื่อปิดใดอัดตอนเมียนใดเมียนสิมองเตะดอนจังอัดเมียนจำใบเพื่อบอลกาประดำใบยกไปใจมอเธอไอ้เตะอัดเตะนะในยุคปียืนสมัยนี้บ่อยตับกาเต้าโลกตัวติงใบติงสีมองเก็บบาดไอ้ยุติอ่อยเก๋อน่ะจังยืนข้อตรองสมัยกาแต่บนก้าเวนึกตัดได้วิข้อคณีตรองทัศสมัยมุนอัดปลาลุยสมัยนี้คือปลาลุยตอนนี้น่ะนี่ยืนยุลบ่กิสูธาไม่บันสมัยเปรียเธอบนกาทอมชีดอุยสมัยนี้ยืนเธอบนกากาลุยวิข้อคณีตรองสมัยกาสมัยมุนเก็บอัดปลาลุยสมัยนี้คือปลาลุยนี่ไอ้อานิสังมาเลิกแต่มาเรื่องเจ้ามีเรื่องแปะปอนเช้านะปันเลิกแต่เรื่องเนียงประตมาปติน่ะสตรีได้มีรูปสมบัติหล่อมีคลันก็โอ้โยมไปปอนะเนี่ยนาเกิดตอนเนียงประตมาปติปอนำใบจำบังตะออกเต็มปอคือก็โอพี่มาเราได้จัดตีหอท่านนึงคุยจะไงโยมใส่ทมคลันก็โอมาเราทำไมปอน่ะมีเงียบโยมนำโอนาเกิดตอนนะเอาเลยนะอี๋ยืนสตมเมาปอน่ะเกิดจะชื่อสลับวลวัดดันนั่งเมียนในถันโตเติ้งเมาก็รอนได้ยืมมันดังแต่ปันดังนะเนียงประตมาปฏิปันตอนมันชมเนียงประตมาปฏิเตนะเนียงจีดผิดดาได้เมียนรูปสมบัติสะอาดได้กาพิจิตรมุ่ยเนาะนะเปรียสมาสามพุทธองค์เปรียในปีนัยแต่ไงมุ่ยเนียงเกิดจัดจัดลาพญาปีดำเนยเมานะเคยนำหมกแต่นั่งเมียนสระเป่าขันในมุ่ยเมียนกายชุกฤทธิ์สระบ่มโปรนักเคยคนเปรียสมาสามพุทธกายกายชุกพรามโตมกไปสลักชูใบสลักม้อในรอบกรอบลีดปรามรอยกรอบดักชอบนกนองสลักชูหนึ่งบ่มร้องโยตะโบจีกุลเปรสมาสัมปุตในเสียเปียสัตสอไอสะอาดบาดหายการกายชูหนึ่งกรอบลีดนักดาวเจงปิดเตะมอมันติดตอนบานตะดอลกลายเปรสมาสัมปุตพ้องเคยเปรไปใจกับปุตโลกนิมนต์เพื่อตนาเมาอดตอนบานตะดอลโบจีเปรสมาสัมปุตได้เคยเปรไปใจกับปุตเชียร์คลานเปรไปใจกับปุตนะยกการนั้นประเกณฑ์จมพกแปะไปเจกับปุตให้ยกเลียปรามรอยกรอบนั้นประเกณฑ์จมพกแปะไปเจกับปุตให้เนียงตังจัดสัจจานะดังแต่เนียงสัจจาทำไม่ได้เนียงสัจจาตาโซมาขยมปองเกาจีนานาโซมาเมียนรูปสมบัติสะอาดนะเลิศใสถึงปวงนะให้เมียนคลันก็อบดูจิตคลันเด็กกาชุกนี่ให้เชี่ยปิเสบขยมปองบานปะได้โซมาเมียนโกนสมาร์นกรอบเลียเด็กขยมปองประเกณฑ์ปองให้กรอบเลียเนียงประมาณปรามรอยกรอบนั่นไงนะในยัยกัดสิกดายในรูดเมาดาลเป็นเนียงจัตเตะปริสันธิมาเวงสลับเตือนเนียงแต่สาวสมบัติตัดนครสถานเตวโล
ชอกรรมาวจระสูเตียงของมูลชนสัญญาจดจ่าปิธานเตวโลกมอกมกาดน่ะนกนงกาชุกอดกาดนกนงอตโตเต้นะน่ะกาดนกนงกาชุกในสระเป่ากันในมกอสรมตายใสน่ะมกอสรมตายใสตายใสเนี่ยล้างดาวจงกรมพิวเนียใบจ้มกันเลยตะเคยกาชุกนั่งจำไหลให้เจ้าให้ไอ้บานเจ้ากาชุกนั่งไปทุ่มขอกไหลปีเกินจังน่ะกอดกันลดจงกงให้โยดใดตะปะกาชุกน้ำกาชุกนั่งรีล้างเคยติรุนกนงกาดังน่ะให้ออกจากน่ะให้ปีนาจองตะเกาขนมกาชุกละน่ะดอลเปปังตะกาชุกนังเวรีล้างเคยติรุนันขนมกาพอตายใส่ตะกองกัดโยตังกานังมอตะกองใบพอแตงกาแตงติรุนังโยมาดักไทยตอมพอมาด้าต่อสตรีพอตีพอกาดม้าบานเมียนตะดอกบําเบาโกนปั้นโดยซาบ้นเพื่อไอตายใส่นังเมียนตะดอกบําเบาเนียงนังตะดอกก็สระโฮมาเองก็ดอยอำนาจบนน่ะนั่งไงดอยอำนาจบนคือไอ้ตะบอกเมียนตะดอกโฮสระมาไอจึงจำเนียงละโฮดาวถมเป็นไววัตเนียกากรอนดาวถมดังกระไดเปเดียงดาวตื่นน่ะน่ะเชียนเชิงมวยจึงเฮียนกายฉุกตรอน่ะเชียนเชิงครุบจึงเฮียนคือกายฉุกตรอละตรอเชิงระบบเนียงบ้านตาไอ้ใส่กอดปัญญาเนียมนังทาเนียงบัดต้มมาบัดไตก็ปีนั้นบานเนียมนั่งอ่ะก็เอาชิมว่าแต่เนียงบัดต้มมาบัดไตปีพรุ่งเนียงกาดนกนองกาชุกก็อบโดยคลันกาชุกให้ดาวแต่นามอนักกาชุกตรอครุบจมเฮียนก็ในออกจานะโยมบอนกุศลน่ะในเย่กัดสิกได้ในรูปมาเนเปเดเนียงทมเป็นใบวัดแต่เนียกากระมมลาจมตรงลาเย่ทับปีสะอาดโยมโยมเย่ดังรอแน่นาอ๋อสะอาดโดยเนียงบัดต้มมาบัดไตสะอาดนะนะโยมโยมอ่ะสะอาดเหม็นนะโยมสะอาดก็นะสัตว์นั่งอ๋อซ้อมมัดไข่ก็น่ะเรียงนั่งก็ซ้ำตะเกียบก็ซ้ำก็มกนั่งมูลก็ลองดึงปองก็เปื้อนแม่ดึงปองก็เปื้อนดึงนึกในยื้อปองก็สะอาดนะโยมน่ะนั่งไงดอยอ่ำนายบอลก็สั่งในยัยปีไงมวยเมียนเปลี่ยนผมบังกอดบ่อบังสัตว์ดาวหรอโหตอนนั้นซ้อมตายใส่ก็เลยมักเคยเนียงประตูมาประตีอุ้ยจับสตรีอ่ะนะมันเอาจมูกตายใส่ขนมซ้อมนี่ก็สะอาดไอ้สะอาดมาเลยไปให้จีเจ้าตายใส่đó là khơi xa chậm lại chẳng từ tu bất bì chi, khai lô bì chi ao đồng vong thì bồ sơn đại chỉ non nóng ta khơi say na xa chọt chặt tận ngọc đó là chẳng từ tu bất bì chi vô đi chợ rắt non à ma là cả hấp vào đây tây đi ca mau pluk tắc pluk đây mà đó tây nắng cả lấy tới khơi niêng của tông mà vào tây chọt chặt rót tập bọt sai hà sơn lạnh niêng của tông mà vào tây ลดจุ่มกงกระบมกตาไอใส่สมโยกเนียงประตูมาไต่เพื่อเจาะแกะมาไอใส่กุมปูลตาไอใส่ก็มันประกายปนังไอได้ปรุปริจีสอบปริจหาไต่หายจังสมกงอ้อยปริจีแต่ตัวโยกเนียงประตูมาไต่เพื่อเจาะแกะมาไอใส่ในยัยกัดสกัดในรูดม้าดอลบานรวมรวมในจิมุยขณีประสบบานโกนดับโบ้งโกนดับโบ้ประสบตามาโตทอมาดาประสบตามาโตทอมาดาการมาบานโกนประมุยเพลียมนั้นนั่นเนียงปัญญาทับบทตุ้มมาริจิโกมาการเอามาเพลี้ยมเอาชิมว่าประตูมารีจิโกมากรอนในประตูมารีจิโกมาประสบมาเพลี้ยมบดแต่งลายบุญรอยเก่าสับของบุญเนี่ยตีดประสบดอยสังเสติเจียกำนาดกำนาดได้การปีนยืดปีกไอ้นะกำนาดนาคลาดได้การปีนยืดปีกไอ้เราตีหอโดยจิตใจไอ้เนาะการปีนยืดปีกไอ้นะจังโกนแต่งลายบุญรอยเก่าสับของบุญเนี่ยตีดเจงตามรุนยืดตามสอกตามไอ้เมานะครุบปรามรอยเนี่ยนั่นแหละเปลโกนังทมลาทมสมาสมาขณีตึนะดาวกำซานดาวเชียนอุเชียนเคยกายชุกฤทธิ์หายรวยเตอริทหายรวยเตอปิจารณาสมเวตสลดทดนองสังคาตาอ้อเนาะการนับการนังวิริเตอสะอาดสอบกู้จิตีเป็นจัดระบบมนุษย์ทองแต่งลายการนับการนังวิรุรวยเตอเวนเตอเตอจีระบบได้มันกู้จิตีสลายมันเตอการในเนี่ยดัตยังนารูปเรียงกายยืนกอดโดยขณีการนานเอากับมอมพรมิจารายการนานเอาขมิ้งเกสลายเกโจจัดเกอันนัดเกเตอการเกจองบานดอลเปเดรูปเรียงกายในจักปกพอยเตอเล่นจิตีเตอการในเนี่ยดัตย์ดูจิตกายชุกเดริทรวยตะวันกรณ์นับปิจารณาปนังบานสำไรซาตาคลักบานสำไรสักกตีคลักบานซาตาสักบานสักกตีสมัยน่ะเคยเนี้ยปนยืนรอไงนี่โดยมันเมียนเนี่ยนาปิจารณารูปเรียงกายนี่ทายจีระบอกปกพลอยใบคลีตะวันเต้บ่นะบ่ปนพร้อมมาไงเอาแต่กระเจาะเนาะแม่เนี้ย
กลายพองมาสาวพองตมวามบานตะซีกาเกย์กาดนั่งมันโปรสปุตออกประมาณสำหรับเตะอีอันด่าซีจิปูดมเศร้าซ้อมด่าสีเลียบไว้อีสีเลียบเศร้าซ้อมด่าปอดตึกบิดไว้นะล้างอันย่ำจ่ออันย่ำล้างอันย่ำจ่ออันย่ำมาสั่นกระเจาะไปใจยัยตะเตะหมกนั่งเวดโดนเอาอะไรเตะนะปั่นกระเจาะไปมันใจในใจนะนั่งไงปั่นในยืมสลายจ่อกรานธากงจ่อจะแปะจานนั่งยืมสกะการนายืมจ่อจะแปะจานนั่งอัดสกเตะป๋อน่ะนั่นไงปัญหาเลยนี่มันจบแต่ขมิ้นเต้แต่มิ้นมิ้นยัยยัยอายุยัยคล้ายอายุหกปรามเจ็ดสับหายสอกกอดนกเมากรับไอ้ดอกช้างสู้ยัยไม่อายุประมาณหายมือตัดสบายดูชูเนี่ยปัญสอกเมาหล่อไหมแต่เจ็ดปรามไม่ได้ก้นในจะเจ็ดปรามสอกเมาอีสานไหมก็ท่าเต้ได้ก้นทอมมาชีดกันน่ะจังเบาตังโลตีนทอมมาชีดใส่มาตัดเลียบใบดองป๋อน่ะนั่นไงสั่นลังนะชอบจะแปะนะไอ้ยืงชอบจะแปะหนึ่งเรื่องนั่งยืงแต่วัดอัดการทุบบอลสั่งซ้ำก็สั่นไอ้เกี่ยอัดการน่ะจังตอนเลยยืงปรังแหลกกัดไปเวรีคลักสำหรับสั่งซ้ำก้นระดมไล่ในสิกได้ละอ้อยบานจานตอนยืงแต่ออกคะแนนในทัวร์การตอนยืงแต่ออกคะแนนในสั่งซ้ำการไปยับมันตอนบานทัวร์เอาไว้ละอ้อยพองมาเพย์ชนะกันล้อมพอดสละวัยขมิ้นออกเตยางเราหักเศร้าแต่ไงแจ๊กไงจีรีบรรดาไงแจ๊กจีรีคล้วนไงมีจำนวนมีนโรกี้ไงมวยจำนวนมีนโรกี้หนังมีนไงมวยกรุบกรุบนี้คือปีหลุยส์เตอร์แมรนาไอ้มาย่างเด็กกูสลับนะคือสลับมนแจ๊กมนยีตาดิฉันไอ้กูตายคอมศักดิ์สาอบรมจันดาเพลย์ทอพองคอมปรังอบรมคล้วนในบ้านหล่อขนมเพลย์ทอสันสอมก้นระดับไลน์ในสิกไรหล่อชีวิตยืงมันเตียงตอดกำหนดปีหลุยส์ไกลโลยืงจำเราแจ๊กแต่ไปสลับมนแจ๊กยืงอัดบานสิกไรหล่อซะจังยืงสันสอมขมิ้นขมิ้นเติร์ดยืงสันซำลอยหรือก็ยืงตรองตัดเพียงจังโอนพลับตรองตัดเพียงไงนำไปตรองตัดเพียงบานจราอันลูกครูสัวมามันตาอยืงกลัวตรองเปลกกำปองเพียงคลั่งหรือก็เปลจิตเรียงหายบานยืงตรองกำปองเพียงคลั่งยังนามิ้นบ้อนยืงกลัวสันซำปิดขมิ้นหรือก็จำดอกจ้าบานสันซำสันซำปิดขมิ้นบานจราอันยืงสันซำจ้าเบนเอ๋อลอยยืงตรองตัดเพียงเปลจิตเรียงหายบานยืงตรองเวบานติดอย่างนั้นชีวิตยืงบ่ยืงจำบ่จัดสับแปดสับบานยืงติดทั้งอย่างช้างบานปรามชนามหรือดอกชนามเวกี้นั่นสิใครสลับต่อให้ในยืงสันซำบานติดแต่บ่ยืงสันซำปิดขมิ้นตะบอลกุศลนั่นวิจิมราอันบานช้างโดยยืงตรองตะเพลียนจับตรำปิดเปลี่ยนเพลียงเพลียงยืงจับตรำตรองเพลียงเวบานช้างนะดอกเลยเจริญให้บานยืงตรองเวอัศบานช้างนะอันนั้นจังบอลกุศลโดยคณียืงสันซำติดโดยยืงสันซำเลยกะประกันจังนะให้บอลก็สาวจำร้ายโดยลูกครูทรมปราบให้มันจำไปแหละลุยกับบอลดังกาสำคัญคือครูยืนบานประตบัดบานละอ้อนูไฮบอลก็สาวนั่งจำร้ายครบเปลครบเปลี่ยสมอนุโมทนา